తేడడం అనేది మన ముఖ్యమంత్రి గారికి బాగా అలవాటు. వచ్చినప్పటి నుండి చూస్తూ ఉన్నాం. పాలన చేతగాక ప్రతిసారి కేసీఆర్ గారిని తిట్టడం, ప్రతిసారి కేసీఆర్ గారు అన్యాయం చేసిందని మాట్లాడడం, ఇవన్నీ వింటూ ఉన్నాం. ఇప్పుడు ఏం చేస్తున్నారు? రైతులకు సంబంధించిన పంట కొనట్లేరని మనం మీటింగ్లో చూసినాం. కిషన్ రెడ్డి గారిని ఏమని అడిగిండు ముఖ్యమంత్రి గారు? మీరు మా రైతుల పంట కొంటలేరు, మీరు కొనియకపోతే 15వ తారీఖు తర్వాత నా తడాకా చూపిస్తున్నారు. ఏమైంది? ఎందుకు తోక ముడిచిండ్రు? ఎందుకు చూపించలేదు తడాకా? 15వ తారీఖు రాలేదా? మళ్ళీ ఎందుకు నోరెత్తట్లేరు 15వ తారీఖు తర్వాత? ఎట్లా తిరుగుతావో చూస్తాను, తమాషా చేస్తున్నావు అన్నాడు. మరి నిన్నే వచ్చిపోయారు కిషన్ రెడ్డి గారు. చక్కగా రంగారెడ్డి జిల్లాకి పొలిమేరలకు రాని అన్నాడు. హాయిగా వచ్చి గంటలు కూర్చొని పోయినాడు. మరి ఎందుకు రానిస్తుంది? 15వ తారీఖు కాలేదా? కలిసి ప్రారంభోత్సవాలు చేస్తారు. కాంగ్రెస్ బీజేపీ ఇద్దరు మంత్రి గారు వచ్చిండు, సంతోషం, వెల్కమ్. ఈ మంత్రి గారు వచ్చిండు, ఆ మంత్రి గారు వచ్చిండు, ఇద్దరు మంత్రులు కలిసి మా దగ్గర మన కందుకూరులోనే ఫౌండేషన్ స్టోన్లు వేసిరి. మీరే అధికారులను పంపించి ప్రోటోకాల్ పాటించారు. మరి ఎందుకు ఆపలేకపోయినారు? ఎందుకు రానిచ్చారు పొలిమేరలకు? మరి మాటలే మాట్లాడుతున్నారు. ఎవరిని మభ్య పెట్టడానికి మాట్లాడుతున్నారు? ఎవరిని డైవర్ట్ చేయడానికి మాట్లాడుతున్నారు? రైతులంత అమాయకులు అనుకున్నారా? ఇంకో మాట చెప్పారు, ఈడ ధాన్యం కొనకపోతే తీసుకొచ్చి మీ దగ్గర పోస్తామన్నారు. ఇప్పుడు మేము రైతులకు చెప్తున్నాం, నిన్న అన్నారు కదా ధాన్యం ఆపేస్తాం కొనమని. రైతులందరికీ ఇప్పుడు నేను చెప్తున్నాను, ఖచ్చితంగా ఇప్పుడు కొడంగల్ రైతులు ఉన్నారు, మీ ధాన్యం కొనలే కదా, తీసుకుపోయి ముఖ్యమంత్రి గారి క్యాంప్ ఆఫీస్ ముందర పోయండి, ఆయన ఇంటి ముందర పోయండి కొడంగల్. ఈరోజు ఎవరిని పెట్టి మోసం చేస్తున్నారు? ఒక రైతు అయితే మొన్న ఏడ్చున్నాడు, పంట పట్టుకొని మొలకలు వచ్చినాయి వర్షంలో ఏడ్చున్నాడు పట్టుకొని. కనికరం వస్తలేదా? మానవత్వం లేదు ఈ ప్రభుత్వానికి. ఇంకోటి కరెంటుకు సంబంధించి కూడా, ఎలక్ట్రిసిటీకి సంబంధించి కూడా ఈ రాష్ట్రంలో ఉన్న రామగుండం ఎలక్ట్రిసిటీ ఎరువులకు సంబంధించి ఎరువులు ఇంత ఇబ్బంది అవుతున్నాయి కదా. మన దగ్గర రామగుండం ఫ్యాక్టరీ ఉంది కదా, మరి అక్కడున్న ఎరువులు మాకు ఇవ్వండి నేను ఎందుకు అడగలేకపోతున్నారు? మా రాష్ట్రంలోకి ఇంత పంట పండుతుంది, మాకు ఇన్ని ఎరువులు కావాలని డిమాండ్ ఎందుకు పెట్టలేకపోతున్నారు? ప్రధానమంత్రికి పోయినప్పుడు మాకు ఎరువులు ఇంత కావాలని ఎందుకు అడగలేకపోతున్నారు? ఇది మీ అసమర్థతనా, లేకపోతే ఇద్దరు కలిసి రైతును మోసం చేస్తున్నారు? ఇది ఖచ్చితంగా ప్రజలందరూ కూడా గమనిస్తూ ఉన్నారు. ఇటు ఎరువుల విషయంలో కేంద్ర రాష్ట్ర ప్రభుత్వాలు రైతుల జీవితాలతో ఆడుకుంటున్నారు. ఎరువుల విషయంలో కానివ్వండి, అట్లాగే పంట కొనుగోలు విషయంలో ఇది ఖచ్చితంగా ఇది రాష్ట్ర ప్రభుత్వ వైఫల్యం, కేంద్ర ప్రభుత్వ వైఫల్యం కూడా. ఇప్పుడు ఎంపీలు ఉన్నారు, మాకు 8 మంది అని పంచుకున్నారు. మరి ఏం చేస్తున్నారు ఎంపీలంతా? కాంగ్రెస్ పార్టీ ఎంపీలు ఎందుకు అడగలేకపోతున్నారు? పోయి బీజేపీ వాళ్ళు ఎందుకు అడగలేకపోతున్నారు వాళ్ళ ప్రభుత్వాన్ని? ఇక్కడున్న రైతులకి ఊరికే కళ్ళాల దగ్గర పోయి చూసేస్తే అయిపోతుందా? కొనాల్సిన బాధ్యత విస్మరించి మీరు కళ్ళాల దగ్గర ఫోటోలు దిగిపోతే అయిపోతుందా? కాదు కదా, మీ బాధ్యత కదా, కేంద్ర రాష్ట్ర ప్రభుత్వాల బాధ్యత. మీరు మాట్లాడుకొని ఇమీడియట్గా కొనాల్సిన అవసరం ఉందా లేదా ఒక్కసారి ఆలోచించమని కోరుతా ఉన్నాను. ప్రతి దాంట్లో ఫ్రెండ్లీగా ఉన్నారు కదా మోడీ గారు కానీ, బడేబాయ్ కానీ, చోటాబాయ్ గారు కానీ, ప్రతి దాంట్లో మీరు ఫ్రెండ్లీగా ఉన్నారు కదా. రైతుల విషయంలో ఎందుకు ఆలోచన చేయలేకపోతున్నారు? ఎందుకు మాట్లాడలేకపోతున్నారు అనేది ఖచ్చితంగా ప్రజలకు సమాధానం చెప్పాల్సిన అవసరం ఉందని మరొకసారి మనవి చేస్తూ ఉన్నాను. అందుకే ఇప్పుడే అడిగాను, ఏం చేస్తున్నారు, అసలు ఏం సాధించిందంటే ఏమీ లేదు. ఇంకో విషయం కూడా, పంటలు నష్టపోయినప్పుడు ఎప్పుడైనా వర్షాలు పడి పంటలు నష్టపోతే ఆగ మేఘాల మీద పంటలు ఎస్టిమేట్ చేపిస్తున్నారు, మేము బాగా నష్టపరిహారం ఇస్తామని. పాపం రైతులు ఎదురు చూస్తూ ఉంటారు, వస్తుంది వస్తుంది వస్తుందని ఎదురు చూస్తూ ఉన్నారు. కానీ లాస్ట్కి వచ్చేసరికి ₹1 నష్టపరిహారం వాళ్ళకి ఇవ్వలేదు. కేసీఆర్ గారు ఉన్నప్పుడు రైతులకు ఇబ్బంది కావద్దని, ధాన్యం పండితే ఇబ్బంది కావద్దని చెప్పేసి గోడౌన్ల సామర్థ్యం పెంచారు. గతంలో ఉన్న గోడౌన్ల కన్నా తర్వాత వాటి సామర్థ్యాన్ని పెంచారు. సాగు విస్తీర్ణం కూడా తెలంగాణ వచ్చినాటికి 1,34,00,000 ఎకరాలు, 1,34,00,000 ఎకరాల సాగు విస్తీర్ణం ఉంటే తెలంగాణ 2023 నాటికి 2,68,00,000 ఎకరాల సాగు విస్తీర్ణం పెరిగింది. విస్తీర్ణం పెరిగింది కాబట్టి గాలికి వదిలేళ్ళ కేసీఆర్ గారు ఖచ్చితంగా గోడౌన్లు కట్టాలి, గోడౌన్లు కడితేనే వాళ్ళు కనీసం నిల్వ చేసుకోవడానికి అవకాశం ఉంటుందనే ఆలోచనతో గోడౌన్స్ కట్టున్నారు. గతంలో తెలంగాణ వచ్చేనాటికి 4 లక్షల మెట్రిక్ టన్నుల సామర్థ్యం ఉన్న గోడౌన్లు ఉంటే 24 లక్షల మెట్రిక్ టన్నుల గోడౌన్ల సామర్థ్యాన్ని పెంచారు కేసీఆర్ గారు.
ఒకటి రైతుకి ఏ విధంగా బెనిఫిట్ కావాలి, ఒకవేళ అమ్ముకోకపోతే గోడౌన్లో పెట్టుకోవచ్చు అనే ఆలోచనతో ఇవన్నీ కూడా చేస్తే ఇప్పుడు ఈ ప్రభుత్వం వచ్చినాక ఏం చేస్తుందంటే ఏం చేస్తుందో, రైతుకి ఏం డైరెక్షన్ ఇస్తున్నారో, రైతుని ఎట్లా ఆదుకోవాలనే ఆలోచన ఈ ప్రభుత్వానికి లేదు. ఒక మాట నేను ఒక మీటింగ్లో విన్నాను,